কলবর ভিতরে গুনাহ গলিলে এলম বাইর অই যায়। এলম যদি ফাইতো মনে হয়, গুনারে দূর গর। শুধু এলম নয়, রিজিকর বরকত যারাত্তুন ফাইতো মনে হয়, তারা গুনারে দূর গর। হামাই ভালা, টিঁয়া ফইসাও ভালা, ঘরত মেদে তবু অভাব, তইলে বুঝ গই অনর ঘরত মেদে বরকত নাই, বরকত গেইয়ে গই। বরকত যদি ফাইতো মনে হয়, গুনাগিন লাথি মার, সওয়াবর হাছে টান। নবী বয়ান ফরমাইয়ে, إن الرجل ليحرم الرزق بذنبه يصيبه، أو كما قال عليه الصلاة والسلام. গুনাহ গইল্লে, إن الرجل, নিশ্চয় মানুষ, রজুল মানে মরদফোয়া। ليحرم الرزق, রিজিকত্তুন মাহরুম অয়, بذنبه يصيبه, গুনার হারনে। ঘরত মেদি 35,000 টিঁয়া, 40,000 টিঁয়া ফাঠার দে বিদেশত্তুন, তবুও বরকত নাই। 5-6 বছর বিদেশত্তুন আইন ন ফারের। ফুছার লইলে ন যাবি নে, হয়তো গেলে ঘরগান চলিবো না। আঁত্তু তো 500 টিঁয়া জমা নাই। ঝি উগ্গুয়া ডঁর অর, ফোয়া উগ্গুয়া ফন্না ফরের, আঁর মা বাপ দুইজন বুড়া, ইতারার ওষুধ খরচ চলা ফরের, ঘর কেনগরি চলাইয়ুম? আঁই চিন্তা গরি ফুছার লই, হুজুর, অনর বেতন হত? 6,000। হে তো ফোয়া নাই, বউ নাই, হালি উগ্গুয়া ফাইলাম দে 5,000। আঁই চিন্তা গরি দি উগ্গুয়া চলিলে বস্তা 3,000 টিঁয়া, আর 2,000 টিঁয়া চলে কেনগরি? মলই হনো মিক্কা চুরি টুরি ধরা খাই না হনো অইবো। তাও তো ন। বাংলাদেশ সরকারর ফক্ষত্তুন ইতারার হাছে হনো অনুদান টনুদান ন আইয়ে। আইলেও ইতারা ন ফায়। হড়ে যাগই হনো অইবো। তক গই। আল্লাহ চলার না? ইতারা কইবো তো বরকত আছে তো। হুজুরর ইবাত বরকত আছে, অনর গো কেন ইয়ে? 35,000, 40,000 টিঁয়া হামত দে বিদেশত্তুন আইন ন ফারর। কিয়া? ঘরত মেদি যেতন চাবি চা, বউর হানত মেদি মোবাইল। হিন্দি গান ছাড়ি দি ঘর গোডা গরম গরি ফেলি। ওরে হঅর দে, কি অডি? বেইন্না ফজর তুই কিয়া কিয়া লাগাই দিয়ে? হয়তো তোঁয়ারা বুড়া মানুষ বুঝিবা না। এক্কানা ওশ টোশ নাই নে। মেয়েদে অনুষ্ঠান গরি গেইয়ে দে ঘরত। এন্দুর ফুজা মুসলমানর ঘরর মেয়েদে অনুষ্ঠান হনো ব্যবধান নাই। মেয়েদে অনুষ্ঠানত মেদে হিন্দি গান ন বাজাইলে শুরু নয়, গম ন লাগে। আঁই এদিন হইতে রাম মন্দির উদ্বোধন অইয়ে দে না, রাম মন্দির 22 তারিখ গত মাসর। যেই মানুষ অলে মসজিদ ভাঙিয়েরে রাম মন্দির বানাইয়ে, এই দেশর মানুষ অলর গান ন উনিলে আঁরার মা বইন অলত্তু গম ন লাগেদ্দে, ইন কেন দিয়ে জমানা। রাম মন্দির উদ্বোধন গরি গিয়ে দে, যেই নাট্য ফোয়া অলে, ইতারার নাটক ন চাইলে আঁরার মুসলমান ফোয়া অলত্তু ঘুম ন আইয়েদ্দে, নসিব কেন হরাব অইয়ে দে। ফিস দিয়েরে যদি হনো ডাক্তর এডে গেইয়ো, হয়তো বা তোঁয়ার ফোয়ার মারে হরলিক্স হাবাইয়ো, তোঁয়ার ফুতর বউরে ডিম হাবাইয়ো। তো শুয়োরর বাইচ্চা, টিঁয়া দি আইস্যিলাম দে আঁই, তুই কিল্লাই ইতারার পরামর্শ দর দে? এইল্লা ন হইবো? ইয়ান বুইজ্জো না তুঁই? বুঝতে বুঝতে বুইজ্জো গিয়ো গই। তইলে মাহফিল ফরাইয়ে দে মরদ ফোয়া অলে। ইতারার ওয়াজ আনা গরন আছিল। মাইয়াফোয়ার ওয়াজ কা গরা ফরের? এইল্লা এক্কান হতা ন অইবো? আঁই তোয়াই তোয়াই ফেলাম দে, যেইল্লা মরদ ফোয়া অইবো অউক, বেফরদা, বেইশ্যা, লেন্ডা, এইল্লা মাইয়াফোয়া হনিক্কা দেই না। ঠিক না রে বা? মরদ ফোয়া যত আধুনিক অইবো অউক, ইতার বউয়া লেন্ডা থাকোক, মা বেফরদা চলক, বইন ফিড্ডা খায়, ফেট দেহাই চলক, ইয়া হনে কিয়া মানিবো না রো? এই হারনে হয় দে টিঁয়া হরচ গইল্লেও ওয়াজ মাইয়াফোয়ারে গর। 2 নম্বরত, মাইয়াফোয়া অইয়্যে দে ফোয়া তৈরির ফ্যাক্টরি, মানব তৈরির কারখানা। ইবা উগ্গুয়া সার কাফেরিয়া। ইবা বানাইবার সতি যদি আঁচ বেহা অয়, ইবা উজু অইবো না? ন অইবো। আঁচ যদি উজু অয়, জিনিস উজু অয়। আঁচ যদি বেহা অয়, জিনিসও। মা যদি ভালা অয়, ফোয়াও ভালা অয়। মা যদি হারাফ অয়, ফোয়াও। আব্দুল জব্বার সাহাবরে মহব্বত ন গরে দে মানুষ হন আছ? না। আব্দুল মজিদ সাহাব, বড় হুজুর। আব্দুর রশিদ হামিদি, ছোড হুজুর। নাম ন উনো? উন সাতকানিয়া লোহাগাড়া মানুষ লাপ্পাং কি দা? বা গারাঙ্গি বড় হুজুর, ছোড হুজুর, আর নাম ন জানো তোঁয়ারা? সিএনজির ফিছদি মজিদিয়া, রশিদিয়া লেহা দে ন দেখো? কিয়ল্লা? ইন বুইজ্জে দে যে আব্দুর রশিদ নাম লেইক্কে দে ভালা। ন, ইন গারাঙ্গির বড় হুজুর, ছোড হুজুরর নাম। আব্দুল মজিদ সাহাব অইয়্যে দে বড় হুজুরর নাম, আব্দুর রশিদ হামিদি অইয়্যে দে ছোড হুজুরর নাম। চূড়ামণি শাহ সাহাব, নাম ন উনো? আল্লাহু আকবার। মা যদি ভালা অয় দে অয়, রশিদ আহমদ গঙ্গুহির মতো মানুষ তৈরি অইবো, আশরাফ আলী থানবীর মতো মানুষ তৈরি অইবো, কুতুবুদ্দিন সাহাবর মতো মানুষ তৈরি অইবো। দোস্ত রে, যদি মা হারাফ অয়, তসলিমা নাসরিনর মতো হাঙ্কি মাইয়াফোয়া তৈরি অইবো। এমরান এ সরকার, আহমদ শরীফে আজান দিলে গম ন লাগে। এইল্লা মানুষ আছে না নাই? তোয়াইতে আইসা গই, ঘর বেঠিক অই, ঘর হারাফ অই। আঁরার এই দেশর মাঝে আওয়ামী লীগ হ, বিএনপি হ, জামাত, জাতীয় পার্টি, চরমোনাই হ, রাজনীতিক পরিচয় ভিন্ন, রাজনীতিক পরিচয়, কিন্তু বেগ্গুনে ইসলাম মহব্বত গরে না ন গরে? গরে। আলহামদুলিল্লাহ। ইবা আওয়ামী লীগও গরে, বিএনপিও। অন্য মাতে ফাল্লা বেগ্গুন আধা মরার ডইল্যা গিয়ে। এক্কানা মাতে নাকি? উগ্গুয়া মাতে, ইবা তাচ্ছা তাচ্ছা মাতে যায়। উনিলে কেন গোস্সা অইয়ে বা? হনে ধরে বউ ধরে কিলাইয়ে এইল্যা গরি মাতে। অয়, তুঁই ন মাইত্যো, আর গো মাতো। ওয়া হ, আওয়ামী লীগ, বিএনপি, জামাত, জাতীয় পার্টি, চরমোনাই, জাসদ, বাসদ, কেঁডা, অন্দুর, বিলাই, যুন আছে, বেগ্গুনে মানে না ন মানে? মানে। তইলে বুঝা যার, যারা যারা বইস্যে দে মানুষ, এক্কান হতা মানো, ফরদা অইয়্যে দে ফরজ, ফরদা, ফরদা ফরজ দে ইয়ান দিলর ভিতরে গাঁতো। হুজুর, ফরদা শুধু কেন মরদ মাইয়াফোয়াল্লাই ফরজ দে? ন বা। মাইয়াফোয়াল্লাই যেইল্যা ফরজ, মরদফোয়াল্লাইও ফরদা ফরজ। ওয়া মাতো চাই। মরদফোয়াল্লাইও ফরদা ফরজ। গুরা অন তোরা আবার ফিছে যাগই, তোরা মাতিলে আঁত্তু গম ন লাগে দে। দেহ না, ইতে আশা বরদিন আছে, আশা ন বরদিন আছে। ঢিলা না হনো, ফিছে যাগই। এই যাও, ফলে দুঁরা দিন কত হইছে তোরা। এন মাতি ন ফারি, বেজাল গরি শুরু গরি। হনো মতে আধা ঘন্টা গরি টেনে যায় না। ওয়া হ। মরদফোয়াল্লাই ফরদা ফরজ আছে না নাই? আছে। আল্লাহ পাক পরওয়ারদিগার আলমে মরদফোয়াল সম্পর্কে দুইয়ান হতা হই। 1 নম্বরত চোখ হেফাজত, 2 নম্বরত নাভি অইতে লই আঁডু ফইয্যন্ত এই জাগান হেফাজত। ইয়ান দুইয়ান জিনিস। এন হইবেন হুজুর, আঁর এই চোখ দুনুয়া হেফাজত গরিয়েরে লাভ কি অইবো, ক্ষতি কি অইবো? চোগর দ্বারায়, এই চোগর দ্বারায় দিলর ভিতরে এক্কান রেকর্ডিং অয়, রেকর্ডিং। এহন কি ওয়াজ ইন দেখান না? গম ন লাগেদ্দে আঁর হতা। সাম্মদি গুরা ফোয়া থাকন। চাই, মৌলইত্তু ফতোয়া লওয়া চাই। গম না হারাপ? ইমাম আবু হানিফা রহিমাহুল্লাহ, ইমাম মুহাম্মদ রহমতুল্লাহ আলাইহির সামনে রাইক্তো না? ইতে আঁর হতা কি বুঝিবো? ইতে বুঝেদ্দে ইয়ান তামাশা, ন বুঝেদ্দে ইয়ান তামাশা। ইতে মাতিলে আঁত্তু আইয়ের না হতা ইয়ান। শুধু ফিছদি বইতে ফতোয়া দিলে অইবো না। বুঝাইত ফাইত্তাম না, দোষ বেগ্গিন মৌলইর। ঘরত মাইনষে হয় দে ওয়া, হড়ি ভাঙিলে বলে খোলা অয়, বউ ভাঙিলে কিছু না। যা অইবো বেগ্গিন মৌলইর দোষ। চোখ দুনুয়া ভিডিও। এডে উগ্গা চোখ আছে, এক্কান মেমোরি আছে। চোখ ইবাদি যা গলিবো, মেমোরির মাঝে তা রেকর্ডিং অইবো। মেমোরি যেত যিয়ান রেকর্ডিং অইবো, মানুষর চরিত্রর মাঝে ইয়ান ফুডি উডিবো। এতল্লা চোখ দুনুয়ারে আল্লায় হদ্দে হেফাজত গর। দিলর ভিতরে যেত্তে যাইবো, হারাপ জিনিস্যান গইল্লে মানুষর কুমন্ত্রণা সৃষ্টি অইবো ভিতরে, কুমন্ত্রণা। ফোয়া ইবা নিজর চরিত্র ধরি রাইকতে ফাইত্তো ন, বরবাদ অই যাইবো, শেষ অই যাইবো। বর্তমান সমাজত চঅ না, গৃহবধূ ধর্ষণ অর ঘরত মেইদে ফোয়া। লুইচ্চা বাফ অলে নিজর মাইয়াফোয়ারে বিয়া গরের। বাংলাদেশত চলের দে। এইল্লা কেউ গেল গই? নয়, কেন অইবো? বউত মেইদে শিক্ষা দে, মরদ ফোয়ায় মরদ ফোয়ারে বিয়া গরো। ট্রান্সজেন্ডার শিক্ষা দের। এই সমাজত মেইদে সভ্য মানুষ আর হত্তুন তৈরি গরিবা? কুত্তা কুত্তির শিক্ষা মানুষরে যদি দেয়, গম মানুষ হত্তুন তৈরি অইবো? আর আঁরা আলহামদুলিল্লাহ তফসিরুল কোরআন মাহফিল দি কোরআনরে মহব্বত গরি দে। আঁরার ভিতরে ট্রান্সজেন্ডার আইয়ক, সহশিক্ষা আইয়ক, হালাল আর হারাম যিয়ান আইবো আইয়ক, অসুবিধা নাই। আঁরা এত সহনশীল, আঁরা এত বেশি মানি লওনর মাদ্দা আছে দে, যিয়ান হইবো হউক। আচ্ছা, এক্কা সই লও না, এক্কানা বুঝো না। জমানার অবস্থা বেশি হারাপ দে। তা রাখি হঅ হতা। বেশি ছাড়ি ন দিও। নেতা গোস্সা অইবো, খেতা গোস্সা অইবো, মাহফিল বন্ধ অইবো। এন হতে হতে এই দেশর মানুষ হালাল আর হারাম চিনর মতো মন মানসিকতা হারাই ফেলি। সত্য হতা কবুল গরনর মতো মেজাজ হারাই ফেলি। মৌলই বারা গরি কিন্তু হন্নুয়া, মন মতো যিবা হইবো ইবা। হুজুর, কেনে ওয়াজ গম অইয়ে? ইল্লা আল্লাহওয়ালা, হাঁদি হাঁদি বুক ভাসাই ফেলি। হাঁদন হারাম ন, হারাপ গম জিনিস, ইয়ানরে হনো প্রেশার দিন। কিন্তু এই জাতির কি লাভ? এই তফসিরুল কোরআন মাহফিলত্তুন কি শিখিলাম? জাতি অলরে কি দিলাম? ফুছার লইলে কি হবে? আর ইয়ান 4 নম্বর মাহফিল, ইয়ানত্তু যাই আরেক্কান গরিম ইনশাআল্লাহ। আজিয়া হাদিয়া ন দের, হাদিয়া দের, টিয়া ভরি গিয়ে তো, আঁত্তু পকেট ভরি গিয়ে তো। একবার আহমদ 5000 টিয়া হিসাব গরিলে তো 25000 টিয়া পাইয়ুম আজিয়া। আরে বউত বিদেশি টিয়া অলর এক মাসর বেতন। ফখর ন, শুকর, ফখর ন, শুকর। তো তুঁই কি ফাইয়্যো? এডে যে মেডিত বই থাইক্যো, তুঁই তো এক্কান জিনিস লই ন যাইবা। এদুন টিয়া হরচ গরি, কিতা লাখ লাখ টিয়া হরচ গরের। বেগ্গুন আনি চেষ্টা গরের। এত্তুন যদি কিছু লই যাই ন ফারো, তো ওয়াজ মাহফিল কিয়ল্লা? শুধু মল হাবানর কিচ্ছু হুনিবাল্লা? কিচ্ছু ন বলে ফুতে আনতে। আঁরা বেশি সহনশীল। যেইল্লা ফরিবো ফরক, অসুবিধা নাই। আঁই এগ্গুয়া যদি প্রশ্ন গরি জোয়াব দিয়ো চাই। মাদ্রাসাত মাঝে ফোয়া দিতে হইলে, হুজুর, আধুনিকতার লয় তাল মিলাইত ফারিবো না ইয়া। এডে বাংলা অঙ্ক ইংরেজি ফরায় নে? এইল্লা ফুসার লই। আচ্ছা, এইল্লা হনো মানুষ আছে না? ইস্কুলত যাইয়েরে ফুসার লইয়ো। কোরআন ফরাইবা না, ধর্ম ফরাইবা না, ফেকা ফরাইবা না, এইল্লা হনো গিয়া ফুসার গরিবা না? ন কা মাতর ফাল্লা। ইন আঁরার হাছে এব্বেরে মানি লইয়া জিনিস। কিন্তু মাদ্রাসাত যদি হনো কিছু অইয়ে দে অয়, বেগ্গুনে হালিয়া ফেসবুক ফাড়াই ফেলাইবো। ইতাত্তুন বারা বড় বিচারক আর দুনিয়াত হনো কিয়া নাই। যে কমেন্টস, মলই যারগুয়া, মলই এই, মলই সেই। যিতে হঅর, ইতের ব্যাকগ্রাউন্ড চেক গইল্লে, ইতে হতবার যে ধরা হাইয়ে চুরিত, হতবার মাইয়াফোয়া ধরা হাইয়ে, অন্তর নাই। ইতে সমাজর বড় বিচারক, সমাজর মাথা অই গিয়ই। সুদর হাতাত নাম 1 নম্বরত। মানুষর জাগা জমিন দহল গরনত 1 নম্বরত। ইতে বড় নেতা। অথচ মলই ফানত্তুন চুন খসি ন ফারে। ও মারে, ইবা বলে মলই ওডা, ইবারে না তোরাই দি সম্মান গরো দে। ইতে মলই নয়, ইতে তলই, ইতে ডইল্যা শতান আর কেউ নেই। একজনে ফুসার গইজ্জে, তুই কেন দে তো? তুই 2 দিন আগে হত্তু আইস্যস যে, জেলখানাত্তুন। কি লেগে দি? নামাজ কেন ওডা? জিন অগিয়ে, অগিয়ে। قدم قدم پہ خوف رہزن، زمیں بھی دشمن، فلک بھی دشمن، زمانہ ہے ہوا ہم سے بدظن، تو محبت سے کام لے لو۔ شکستہ کشتی تیز دھارا نظر سے، روپوش ہے کنارہ، نہ کوئی نہ خدا ہمارا، خبر تو عالی مقام لے لو۔ চোখ দুনুয়ারে যদি হেফাজত গরি ন ফারো, বুজুর্গ মানুষ, আল্লাহওয়ালা, থাইক্তো ন আল্লাহওয়ালা ইন। ইমানত্তু বারি যাইবো দে হবর দে থাইক্তো ন। কেনে বুইজ্জো? আঁরার দেশত মাঝে জুনায়েদে বোগদাদি বড় ওলি হিসাবে পরিচিত না ছোড ওলি হিসাবে? ন কা মাতর? বড় ওলি হিসাবে। শিবলি রহমতুল্লাহি আলাই বড় ওলি না ছোড ওলি? صد ہزارہ شبلی و صدہا جنید، صد ہزارہ شبلی و صدہا جنید، خاک پائے بوہریرہ کی رسد۔ হদুয়া? শিবলি নোমানী রহমতুল্লাহি আলাইরে বড় ওলি যিবার মাধ্যমে অইয়ে। জুনাইদে বোগদাদি যেই মানুষর হারনে অইয়ে, মানুষ ইবা হন? ইবা অইয়ে দে আবু আব্দুল্লাহ উন্দুলুসি রহমতুল্লাহি আলাই। আবু আব্দুল্লাহ। আবু আব্দুল্লাহ উন্দুলুসি। এন আবু আব্দুল্লাহ উন্দুলুসি মানুষ ইবা হত বড় আলেম, ইবাত্তুন প্রায় 5000 হাদিস মুখস্থ। কোরআনর তফসির যেদিগ্গিন আছে বেগ্গিন মুখস্থ। হাদিস হনো উগ্গা বাদ নাই, ঠোঁটস্থ বেগ্গিন বাইরে যারগই। ও ভাই, ইবা ফন্না ফরাইয়ে দে 30,000 ছাত্র। বড় আলেম না ছোড আলেম? বড় আলেম। মানুষ ইবা শাগিরিদ লই, মানুষজন লই একদিন গেইয়ে দে এক জাগাত সফর গরিবাল্লাই। নামাজর ওয়াক্ত অইয়ে, নামাজ ফরিবাল্লাই উজু বানা ফরের। তো উজু বানাইবাল্লাই যেত্তে গেইয়ে, সেইড়েদি এক্কান গিরিজা, সাম্মদি উগ্গুয়া ফইর। ফইরত মাঝে উজু বানাইবো। এন উজু বানাইবো দে। উজু বানাইবাল্লাই যাদ্দে দেহেদ্দে উগ্গুয়া সুন্দর মাইয়াফোয়া ফানি লই যার। ফির সাবে দেইক্কে, এন কেন সুন্দর ইতারে দিয়া। আল্লার বানাইয়া জিনিস সুন্দর অয় না ন রে বা? বেশি সুন্দর। মানুষ ইবা যেত্তে দেইক্কে, ফুছার লদ্দে, ইবা হন ওডা? হদ্দে আঁরার সদ্দারর ঝি। এতো সদ্দার ইতে কেন জালেম দিয়া। এন উগ্গুয়া সুন্দর মাইয়াফোয়ারে ফানি নিয়া দেদ্দে। কেল ডাকনে যাইবো না। আচ্ছা। মাত্তুন বারা মাসিক দরদ বের গিয়ে। বাফত্তুন হষ্ট ন লার, বারগুয়া আর জনত্তুন হষ্ট লার। ইবান আঁরার দেশত হইলে হয় দে, মাত্তুন বারা মাসিক দরদ বেশি। এহন ইবা গেইয়ে। নমাজ ফরিবাল্লাই যেত্তে যার, গিরিজাত মাঝে বেগ্গুনে নব টব গরের। ইবা হদ্দে, কেন ফল মানুষ দেইক্কে যাই। আল্লায় বানাইয়ে, আল্লার ধর্ম ও ফালন ন গরিয়েরে নব টব গরের। মনর মাথা হরাফ ন নে? আঁরার দেশত মাইনষে হদ্দে ফিছদি ফল অই গিয়ে দে। যত ডইল্যা আছে রে, ঠেসারাতে ঠেসারাতে জাগা নাই, হদ্দে এক এক কথা। এহন হঠাৎ গরি দেহেদ্দে বলে ইবার সিনাত্তুন এক্কান হালা জিনিস বাইর অই গেইয়ে। এর ফরে নমাজ ফরার মাতবল নাই, জিকির গরের মাতবল নাই। বড় মলই দে, বড় ফির সাব দে, হনকে ডরে মাতিতো ন ফারের। কেন অইবো? শিবিলি নোমানী রহমতুল্লাহ আলাইহি যাইয়েরে হদ্দে, হুজুর, আঁরারে উগ্গুয়া সবক টবক ন দিবেন না মানে? এন গরিয়েরে ঘুম ধরি বই থাইক্কন দে। অনর হনো আঁরা সবক ন ফাইর। ফিরর ফোঁয়ারত থাকি দি গিরিয়েরে হাইবাল্লাই ন, কিছু শিখিবাল্লাই। অনে আঁরারে কিছু ন শিখাইবেন না? মাহফিল দিয়ে দে কিছু শিখিবাল্লাই, ন শিখাইবেন না? আঁরার এসলাহ অইদে কিছু ন হইবেন না? ভাই, ওই কুয়ার ফারত মেদে মাইয়াফোয়া ইবা দেহনর বাদ দিয়েতে লই আঁর দিলর ভিতরে হনো শান্তি নাই। যেই সমতে দেখি, এই সমত মেদে আঁর দিলর ভিতরে এই মাইয়াফোয়া ইবার চিন্তা ভাবনা আগিয়ে গই। جس دن سے تیری حسن صورت دیکھ لیا ہوں، اس دن سے تیری درد محبت میں فنا ہوں۔ অ ভাই, আঁত্তুন নামাজ ফরার আশা, কিন্তু নামাজর ভিতরে ভালা ন লাগের। আল্লাহ আল্লাহ ডাকিলে আঁত্তুন গম লাইগ্যো, এহন আর ভালা ন লাগের। মানুষ বিয়াগ্গুন হয়রান, যে মানুষরে দেখিয়েরে সফরত মেদে আছিলাম, এই মানুষ ইবা তো আজিয়া হয়রান অই যার। মাইয়াফোয়ার ফিছদি ফল গিয়ে গই, আঁরা এহন কেন গরিয়ুম? এই আবু আব্দুল্লাহ উন্দুলুসি রহমতুল্লাহি আলাই মাইয়াফোয়া ইবারে বলে তোয়াই তোয়াই বাফর হাছে গেইয়ে। বাফে হদ্দে, ও আবু আব্দুল্লাহ, আঁর মাইয়াফোয়ারে যদি বিয়া গইত্তো চঅদে অয়, ইসলাম ধর্ম রাখি ন ফারিবা, তোঁয়াত্তুন নাসারা ধর্ম কবুল গরা ফরিবো। 2 নম্বরত, অইন্য হনো হাম গরো আর ন গরো, শুয়র হামহাই ছাড়া ফরিবো। শুয়র। মোহাব্বতে মাইনষরে আঁধা বানায়। মাতো, কি বানায়? আঁধা বানায়। চাইয়ো না। ও বা, এক্কা মাহফিলত টিঁয়া দঅ না কিছু। হদ্দে ন দিন, ন দিন। বেশি নাই। তে একজনে হদ্দে, এদুন টিঁয়া গরিবি দে কি? হদ্দে আঁর ফোয়াল্লাই দিলে 500 ন নে? ফোয়া 500 হইয়েরে কি বুঝাইয়ে দে? ফোয়াল্লাই জমাই রাকের এন হদ্দে। মাইয়াফোয়া দুয়া বিয়া দিয়া ফরিবো দে ন নে? তইলে টিঁয়াগুন বাঁধি রাইক্কে দে হাল্লাই, ফোয়াছাল্লাই। মানুষর মোহাব্বতে মানুষরে ফোতা বানায়। এই মানুষ ইবা মহব্বতত ফরি বেয়াগ্গিন বাদ দি। ঠিক আছে, বেগ্গিনে রাজি, আমান্না সাল্লামনা। বেগ্গিনে তা খুশি অই গিয়ে। বেগ্গুনে বুঝার, জুনাইদে বগদাদি গেইয়ই। মাইনষে ফুছার লর, কিরে উয়া, ফিরসাব হডে? হয়দে আইবো, ইনশাআল্লাহ। ফরে ফরে হবর অইয়ে। মানুষ বেগ্গুন পেরেশান। 30,000 ছাত্র, এদুগ্গুন লাখ লাখ মুরিদ, কেনে বুঝিয়া? হতদিন বাদে, 2-4 বছর বাদে, জুনাইদে বগদাদি উদ্দা আবু শিবিলি নোমানি রহমতুল্লাহি আলাইহি দোনোজন আইস্যে হুজুরর অবস্থা ফুছার গরিবাল্লাই। আইয়েরে, মাইনষত্তুন ফুছার গরে, ও আবু আব্দুল্লাহ নামর উগ্গা মাইনষরে চিনো না? এইল্লা শরীলর গঠন, এত বড় আলেম। হদে ন চিনি। এন উগ্গা মানুষ দেহা যার হত্তুন রোহিঙ্গা হিসাবে আল্লার, নাকি হত্তুন আইস্যে হনে হবো, নোয়াখালীর ঢইলে লাগের। উইতারার মাঝে জামাই বুলি হর, শুয়র টুয়র চরার, ওই ফাআরত আছে। ইতারা যায়। দেহের দে অয়। দূরত্তুন সালাম দিয়ে, একবার নিচে গরিয়েরে জোয়াব দিয়ে। ইবার এলম হদিগিন আছে, ফইল্যা হইলাম দে মনত নাই। প্রায় 5000 হাদিস মুখস্থ। আর কোরআন শরীফর যেদিগ্গিন এলম লাগে, বিয়াগ্গিন মুখস্থ। দোস্ত, হঅ চাই, ইবা বড় আলেম আছিল দে না ছোড আলেম আছিল দে? ফুছার লদ্দে, হুজুর, অনর কি অবস্থা? হয়দে 5000 হাদিসত্তুন দুয়া হাদিস বাদে আর উগ্গা মনত নাই। 2 নম্বরত, কোরআনর তফসির এক্কানও ইয়াদ নাই। এই ফন্না ফরদ্দে ফোয়াল, হান খুলি উনি রাখ। এলম যাগই কিয়ল্লাই? এলম যাগই দে গুনা গরিলে। যেই সিনার ভিতরে গুনা গলের, এই সিনাত মাঝে এলম গলিতো ন। ফোয়ালরে ফন্না ফরাত দিলে, আজিয়া ফরের হালিয়া নাই, আজিয়া ফরের হালিয়া। কিয়া? টেলিভিশন এত্তর গরি কিনি দঅ না। মোবাইল খেলা হেবেল্লা দঅ না এত্তর। বাফে বিদেশত্তুন ফাটার, ভাইয়ে ফাটার, বইনর জামাইয়ে ফাটার, MB এক মাসল্লাই ভরি দের। তুই কেন গইত্তে? এক্কান হতা ইয়াদ থাইকতো ন। অথচ আনোয়ার শাহ কাশ্মীরি রহমতুল্লাহ আলাইহি এক্কান জিনিস যদি একবার চাইতো দে অয়, 40 বছর ফইজ্জন্ত ফরা ন যাইতো। আছে না এই জমানাত ফোয়া? দিনত্তু দিনে ডামিশ অর। মাঝে মাঝে আঁরারে হয়, গুরা হিসাবে হম হয় দেরি, ডঁর বড় বেশি হয়। হুজুর, আঁর ফোয়াল্লাই দোয়া গরিয়ো। আঁই সারা বড় ওয়াজ গইত্তে গিয়ে আঁর মসজিদত মানুষ উগ্গা ফোয়াইন নি। হুজুর, আঁর ফোয়াল্লাই দোয়া গরো, যেহেন যাক বেশি হম এক্কা ফন্না ফাইত্তারা মান। আঁই তো উগ্গা ডসা মোবাইল কিনি দিয়ে। উগ্গা ডসা মোবাইল কিনি দিয়ে নি, যেহেন যাক বাড়িবো। ইয়া মা বাফে কি হয় দে হইতারা নি? আঁর ফোয়া গুরা অইলে কি অইবো, মোবাইল খুলি জানে। হত্তুন হডে বেগ্গিন চিবি জানিতে। বুঝর দে জ্ঞানী বেশি অই গিয়ে। কলবর ভিতরে গুনা গলিলে এলম বাইর অই যায়। এলম যদি ফাইতে মনে হয়, গুনারে দূর গরো। শুধু এলম নয়, রিজিকর বরকত যারাত্তুন ফাইতে মনে হয়, তারা গুনারে দূর গরো। হামাই ভালা, টিঁয়া ফইসাও ভালা, ঘরত মেদে তবু অভাব, তইলে বুঝো গই অনর ঘরত মেদে বরকত নাই, বরকত গেইয়ে গই। বরকত যদি ফাইতে মনে হয়, গুনাগিন লাথি মারো, সওয়াবর হাছে টানো। নবী বয়ান ফরমাইয়ে, إن الرجل ليحرم الرزق بذنبه يصيبه، أو كما قال عليه الصلاة والسلام. গুনা গইল্লে, إن الرجل, নিশ্চয় মানুষ, রজুল মানে মরদ ফোয়া। ليحرم الرزق, রিজিকত্তুন মাহরুম অয়, بذنبه يصيبه, গুনার হারনে। ঘরত মেদি 35,000 টিঁয়া, 40,000 টিঁয়া ফাটার দে বিদেশত্তুন, তবুও বরকত নাই। 5-6 বছর বিদেশত্তুন আইন ন ফারের। ফুছার লইলে ন যাবি নে, হয়দে গেলে ঘরগান চলিবো না। আঁত্তু তো 500 টিঁয়া জমা নাই। ঝি উগ্গা ডঁর অর, ফোয়া উগ্গা ফন্না ফরের, আঁর মা বাফ দুইজন বুড়া, ইতারার ওষুধ খরচ চলা ফরের, ঘর কেনগরি চালাইয়ুম? আঁই চিন্তা গরি ফুছার লই, হুজুর, অনর বেতন হত? 6000। ইতো ফোয়া নাই, বউ নাই, হালি উগ্গা ফাইলাম দে 5000। আঁই চিন্তা গরি দি উগ্গা চলিলে বস্তা 3000 টিঁয়া। আর 2000 টিঁয়া চলে কেনগরি? মলই হনো মিক্কা চুরি টুরি ধরা খাই না হনো অইবো। তাও তো ন। বাংলাদেশ সরকারর ফক্কত্তুন ইতারার হাছে হনো অনুদান টনুদান ন আইয়ে। আইলেও ইতারা ইন ন ফায়। হড়ে যাগই হনো অইবো। তক গই। আল্লাহ চালান না? ইতারা কইবো তো বরকত আছে তো। হুজুরর ইবাত বরকত আছে, অনর কেন ইয়ে? 35,000, 40,000 টিঁয়া হামত দে বিদেশত্তুন আইন ন ফারর। কিয়া? ঘরত মেদি যেতন চাবিসা, বউর হানত মেদি মোবাইল। হিন্দি গান ছাড়ি দি ঘর গোডা গরম গরি ফেলি। ওরে হঅর দে, কি অরি? বেইন্না বছর তুই কিয়া কিয়া লাগাই দিয়ে? হয়তো তোঁয়ারা বুড়া মানুষ বুঝিবা না। এক্কানা হোশ টোশ নাই নে। মেয়ে দে অনুষ্ঠান গরি গিয়ে দে ঘরত। এন্দুর ফুজা মুসলমানর ঘরর মেয়ে দে অনুষ্ঠান হনো ব্যবধান নাই। মেয়ে দে অনুষ্ঠানত মেদে হিন্দি গান ন বাজাইলে শুরু নয়, গম ন লাগে। আঁই দিনে হইতে রাম মন্দির উদ্বোধন অইয়ে দে না, রাম মন্দির 22 তারিখ গত মাসর। যেই মানুষ অলে মসজিদ ভাঙিয়েরে রাম মন্দির বানাইয়ে, এই দেশর মানুষ অলর গান উনি ন উনিলে আঁরার মা বইন অলত্তু গম ন লাগেদ্দে, ইন কেন লিয়ে জমানা। রাম মন্দির উদ্বোধন গরি গিয়ে দে, যেই নাট্য ফোয়া অলে, ইতারা নাটক ন চাইলে আঁরার মুসলমান ফোয়া অলত্তু ঘুম ন আইয়ে দে, নসিব কেন হরাব অইয়ে দে। তো রাম মন্দির বা গিয়া বাবরি মসজিদ ভাঙ্গিয়ে দে, 100 ভাঙক গই, অসুবিধা নাই। 500 বছর বাদে যদি বাবরি মসজিদ ভাঙিত ফারে, আগামী 500 বছর বাদে এই মুসলমান সিংহের জাতিরা রাম মন্দির ভেঙে গুঁড়িয়ে দিতে পারে, ঠিক কিনা বড় করি হঅ? বেশি দিন ন লাগে, ভাঙি দিবো। এত্তে আবার মসজিদ বানাইয়ন দেরি। কি অইয়ে? এক্কান নয়, 20গান বানা গই। এক্কান যেইল্লা ভাঙ্গিয়স, আঁইও ভাঙিত ফারিয়ুম। আঁত্তুন ইয়ান হন দুঃখ নাই। আল্লাহ তোঁয়ারাল্লা গোডা দুনিয়ারে মসজিদ বানাই দিয়ে, مسجدی شد همه روی زمین। গোডা দুনিয়া মসজিদ। অসুবিধা নাই, মসজিদ তো ভাঙি ফেলাই দেরি, তবে দুঃখ দুইয়ান। যেই জাগাত মেদি রব আল্লাহর এবাদত চলতো, এডে রামর এবাদত চলের। যেই জাগাত ওয়াহদানিয়তর স্লোগান অইতো, এহন এডে শিরিকর স্লোগান চলের। দোস্ত, বুঝি থাকিলে হঅ, যারার দিলত মেদি আল্লাহ আছে, তারার দিলত মেদি রক্তক্ষরণ অর না নঅর? ডেইলি হমপক্ষে ফাঁচবার আল্লাহর ডাকর স্লোগান, আজান দি। যে জাগাত আল্লাহু আকবর হই নিয়ত বাঁধি, সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকা ইসমুকা, এইল্লা হইয়েরে আল্লাহর প্রশংসা গরি, সুবহানা রাব্বিয়াল আজিম বলি হই, সুবহানা রাব্বিয়াল আলা হই, আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত হইয়েরে আল্লাহর প্রশংসা গরি। এই জাগাত মেদে ডেইলি ডেইলি আল্লাহর শিরিক অয় দে, আল্লাহ নারাজ অয় দে, এইল্লা গরিয়েরে হাম চলের। আঁরা মুসলমানর হৃদয়ত মেদে রক্তক্ষরণ অর না নঅর? অর। ন তো ফারির। 2 নম্বরত, এই দেশত মেদি রাম মন্দির বানাইবাল্লাই শাহরুখ খান বলে ইতে উগ্গা নামধারী মুসলমান, এন্দুর বাইচ্চা, ইতে টিয়া দিয়ে দে রাম মন্দির বানাইবাল্লাই। আর আঁই তো অনে শাহরুখ খান মুসলমান হই, ইতার গান আঁর ঘরত বাজের। এই দেশর মানুষর গান বাদ্য বাজানা আঁর ঘরত চলের। ইতারার গান ন উনিলে মেহেন্দি অনুষ্ঠান আঁর ঘরত ন চলের। ইতারার দেশর গান চাইবাল্লাই ফোয়ালে এমবি ভরের, বাফর টিঁয়া হরচ গরি। দোস্ত, আঁই কেনে হইতো চাই, যারা বাবরি মসজিদ শহীদ গরের, রাম মন্দির বানার, উন তোর দুশমন না দোস্ত? হ? দুশমন না দোস্ত? তুই নিজে চিনিলি দুশমন, এই দুশমনরে ঘরত গলালি দি। যেউনর দ্বারায় মা বইন নষ্ট অর, এগুনল্লাই একবারও কা হনো সমাজর যারা সচেতন মানুষ, ইতারাত্তুন একবারও কে মাথার মাঝে টেনশন ন আইলো? অথচ অন হইল্যা আছিন, তফসিরুল কোরআন মাহফিল একদিন। আগামী বছর হাজ গরো, বিয়াগ্গুন এইল্যা তফসিরুল কোরআন মাহফিলত যাইল্যা আইস্যো। টিঁয়া এক্কান দি গরো, যার ঘরত মেদে টেলিভিশন মাতিবো, যার ঘরত মেদে বেহায়াপনা চলিবো, অ্যাবাউট গরি দিম। ইতা লয় আর লইতো ন। চাই এক্কান ঘর চাই, আর কুনো ঘরত মেদে চাই হড়ে চলে। যার ঘরত মেদে প্যাকেজ অইয়্যে, বিয়া খাইতাম ন। তোর লয় সমাজর লয় সম্পর্ক নাই। চাই মুসলমান অইলে হক্কান ঘর চাই। চাই হার হন বেডির ফুতত্তুন সাহস অয় দে। গুনা বন্ধ গরিবাল্লাই চেষ্টা গরো, সমাজ বরবাদ অইয়্যে দে গুনার দ্বারা। আর গুনা গরনর দ্বারা জেহেন জাকাওয়াত নষ্ট অর, আমল যারগই, আমল যারগই, আমল যারগই। আবু আব্দুল্লাহ আন্দালুসি রহমতুল্লাহ আলাইহির হতা হইলাম, এলম গেইয়্যে গই। তে হদ্দে হুজুর, অনর আতত মেদে বায়াত অই মানুষ বেগ্গুন ফথ ফাই, অনর শিক্ষা লই মানুষ অল আলোর ফথ দেক্কি, আজিয়া অনর এই অবস্থা। আঁই জুনায়েদে বুগদাদি বড় অইলাম অনর শিক্ষার হারনে। ও হুজুর, 30,000 ছাত্র অনল্লাই অপেক্ষামান। দয়া গরিয়েরে অনে এই ফথত্তুন সরি আইয়ন। এই মানুষ ইবা বলে মুখ চেহারা আঁধার গরি বই থাইক্যে, আইন ন ফারের। আল্লার হাছে দোয়া আরম্ভ গরি দি। مایوس نہ ہو اہل زمیں اپنی خطا سے، تقدیر بدلتی ہے ہمیں اپنی دعا سے، تقدیر بدلتی ہے ہمیں اپنی دعا سے۔ ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں؟ خوار ہے، بدکار ہے، ڈوبے ہوئی ذلت میں ہے، جو بھی ہے آقا تیرے محبوب کی امت سے ہے۔ দোয়া গরি কি? দোয়া গরিবার সমত দোয়া গরি কি? লেহা আছে দে, শুধু মানুষ হাইন্দে দে ন। যেতুক্কুন বলে শুয়র আছিল, শুয়র, বিয়াগ্গুন গড়াগড়ি হাই। সানি হাশর, দুনিয়াত মেদে কিয়ামতর নমুনা দেহা গিয়ে। মায়ুস অই গেইয়্যে। ফিরিন ন ফারে। যিবা ফার আছে, ফিরিন ন ফারে। গোসল্লান গরি আবু আব্দুল্লাহ আন্দালুসি হদ্দে, আঁরে ফেলাই ন যাইস, আঁই আইস্যি দে তোরার ফোঁয়ারে যাইবাল্লাই। সুবহানাল্লাহ ন হইবে? ও হুজুর, অনে পরিবর্তন কেনে অইলেন? অ ভাই, অনে যেত্তে দোয়া গরি গিয়ন, আল্লাহ আঁরে দয়া গরি গিয়ে। আল্লাহ এক নম্বরত মেদে আঁরে হদ্দে, ও আবু আব্দুল্লাহ, জীবনত ইমান ফেইয়্যে যে ইয়ান লই গর্ব ন গরিস। ইমান অইয়্যে দে আঁই আল্লার দান, ইয়ান লইয়েরে শুকর গরিবি, হনদিন অহংকার ন গরিবি। کہ یہ شان دکھاتے ہیں تو اے خان بہادر، تو خان بہادر ہوں میں ایمان بہادر۔ ইমান লইয়েরে অহংকার ন গরিস। দুই নম্বরত মাঝে নজর যেডে এডে ন ফেলাইস। নজর যদি বেগানা মাইয়াফোয়ার মিক্কা ফরে দে অয়, নামাজ ভালা ন লাগে, জিকির ভালা ন লাগে। তোঁয়ার ডইল্যা ফীর সাবর ইমান উদ্দা ঠিক থাইকতো নয়। এই নজর হেফাজত ন গরনর হারনে। এতল্লা বলি, ও যুবক, ফেসবুকর ব্যবহার সীমিত গরো। ফেসবুকর ব্যবহার। বড় গজবর নাম ফেসবুক। আঁই মৌলভী সাবরে ধ্বংস গরেদ্দে ফেসবুকে। সমাজত এদিন বিশৃঙ্খলা ন আছিল, যেত্তে ফেসবুক ন আছিল। এই সমাজত এদিকে বেয়াদব ন আছিল। ডেইলি ডেইলি বেয়াদব অইয়ে দে ফেসবুকর হারনে। বাফর ডইল্যা মাইনষল্লা বিচার গরেদ্দে ফেসবুকত। সম্মানী মাইনষর সম্মানহানি গরেদ্দে ফেসবুকত। ইসার নাই, বিচার নাই। যার নিচেদি যার ওয়াজ ফাইবো বউক, যার হতা ফাইবো বউক, নিচে লেখি দিয়ে। কিরে ওডা? হনো এক্কান জিনিস তোল্লা ন বনের। ইবা আল্লাহ যদি ন দিবো, মলইয়ে মলইর কে সমাধান গরিবো। তুই কি? ট্রাক এক্কান উয়া মেডি লই উডের নি, স্টার্ট বন্ধ অই গিয়ে। তো কেন অইবো? হয়দে ওডা স্টার্ট অইতো ন, টানিয়েরে কেরানিয়ে লই যা ফরিবো। বেঙ্গারি এক্কান আইস্যে, হয়দে আঁই ফারিগম। কি হদ্দে? বেঙ্গারিয়ে লোড ট্রাক টানিত ফারিবো না? টানিত ফারিবো তো, যেগিন গাছ টাছ আছে, বেগিন ছিঁড়ি মিছে দেবে রোজি বদরি। মলই হতা এক্কান হইয়ে, তে ন জানে আক্কা বাক্কা, শ্বশুরে হয়দে মোটরর চাক্কা। ইতে বড় উকিল কি অদি, বিচার ইতে গরি ফেলাদ্দে। কিরে ওডা? তুই কোরআন শরীফ জানস না? হাদিস ফড়িস না? তুই মলইর হইল্যা ভুল ধরতে গেলে। তুই ন বুঝর? ইমাম সাব তো, হুজুর, মলই উগ্গা ওয়াজ গরেদ্দে গম ন লাগের। সদর বদর হতা হর, অনে এক্কা চলন। ইন এক্কান হাছা না মিছা আঁরে বুঝন। অসুবিধা অইবো না? তুই কি বিচার গইল্লি? তুই কি বুঝস? সূরা ফাতিহা ফইত্তে অইলে তোত্তুন তিনবার ঘামাইয়ে। চাইরবার উজু বানা ফরে। তুই আলহামদু ন জানস, আলহামদু হস যে মানুষ। কোরআন শরীফ ন জানস। তুই হুজুরর ভুল ধরিবাল্লা, উদ্দ বিচার গরিবাল্লা আইস্যস। ইয়ান ইনসাফ অইবো না জুলুম অইবো? এই ফেসবুকে ধ্বংস গরি ফেলার সমাজরে। যে সমত ফেসবুক বাইর অর, বারাক ওবামা এত্তে প্রেসিডেন্ট, আঁত্তুন এজো মনত আছে। আমেরিকার প্রেসিডেন্ট অনর ফরেও নিজর মাইয়াফোয়ারে ফেসবুক ব্যবহার গইত্তো ন দে, মানা গরি গিয়ে। তুঁই তো তোঁয়ারা বেশি স্ট্যান্ডার্ড অইয়ো দে। আঁই দুই টিক্কা মলই, আঁই বেশি স্ট্যান্ডার্ড অইয়ি দে। আঁত্তুন ফেসবুক ন চালাইলে হায়াত ন কাটের দে। আঁর ঘরর ফোয়ায় রাইতকে রাইত, দিনকে দিন, আঁর ঘরর মাইয়াফোয়ায় রাইতকে রাইত, দিনকে দিন ফেসবুক চালার দে, হায়া হডে, শরম হডে গেইয়ে? তারফর বেয়াদবি গইল্লে, কেন গইত্তা? হুজুরত্তুন যে দোয়া চায়, কে আইয়া কে যাও? ফেসবুক ব্যবহার গইল্লে এবাদতত মজা ফাইতা নয়। জীবন ভর ওয়াজ দিত ফারিবা, নোয়াজি বানাইত ফাইতা নয়। কিয়া চোখ খারাপ অই গিয়ে দে? অন্তর খারাপ অই গিয়ে দে? এতল্লা অইয়ে কি চা হন চাই? ওয়াজর দ্বারা হউয়া নোয়াজি। ওয়াজ আসর ন তো। ইন তো ফর্মালিটি বাজাই দ্বারা। সইচ্চা ওয়াজ মনর ভিতরে গলো। আমল আজি এত্তুন স্টার্ট গরো। এক সপ্তাহ ফইয্যন্ত চা হঅ চাই, মোবাইল বন্ধ গরো। ন ফারো তবলিগে যঅ গই। তবলিগে যঅ। ন ফারর হক্কানি ফীরর দরবারত যঅ। যদি যাইয়েরে এক মাস ফান তুঁই মোবাইল ব্যবহার ন গরো, চাই ইয়ার ফরে হঅ চাই। দাড়ি লম্বা অইবো, আমলর ভিতরে মজা আইবো, এলমত বরকত অইবো, অইবো না ন অইবো? যুনে মোবাইল ব্যবহার ন গরে, উন তো ফুছাল লই চঅ না। কিন্তু ইবা উমুমে বলওয়া, উমুমে বলওয়া। মানে বলা মুসিবত ইয়ান আম অই গিয়ে। এন বন্ধ গরা ন যার। আঁরার মাদ্রাসাত আইন গরি ন ফারের দে, আইন গরি গেরে। ডঁর ডঁর মাইনষর ফোয়া অলে ডঁর ডঁর মোবাইল কিনের। টিঁয়া আছে, মোবাইল কিনের, টিঁয়া আছে, মোবাইল কিনের। লইয়েরে ফইরত মেলা দের, ভাঁই ফেলার, তোনর। এই বলাইয়ান ইয়ানর হারনে শিক্ষা প্রতিষ্ঠান সব ধ্বংস অই যার। হুজুর আইস্যে না? এতল্লাই ঘরত মাঝে ফেসবুকর ব্যবহার এক্কানা বিধিনিষেধ জারি গরো, বিধিনিষেধ। বড় মুসিবত এই ফেসবুক। আমলর শিডিউলর ভিতরদি এ সমত কোরআন, এ সমত হাদিস, এ সমত নামাজ, এ সমত নিজর ফরা। 10 মিনিট এক্কান সময় রাখো, হয়তো আঁরা ইয়ান দিন ফেসবুক চিপবো। এইল্লা গরি গরো। দেইবা দে ফেসবুকর ব্যবহার সীমিত অই আইলে দেশত অপরাধ অনেকাংশ হমি যাইবোই। বেয়াদফি হমিবো। ও মুরব্বিয়াল, সজাগ অ। আগামী 5 বছর বাদে সালাম দইন্যা মানুষ তোঁয়ারে ফাইবা। তফসিরুল কোরআন মাহফিল আস্তে আস্তে বন্ধ অইবো। হারন ট্রান্সজেন্ডার গইল্যই, সহশিক্ষা গইল্যই, আগামী বছর, 2 বছর বাদে হইবো দে, মাহফিল দেশত অইতো নয়, আঁরা হইবো দে অসুবিধা নাই। ইনর মাঝে যাইয়েরে এক হাজার ঠিক আর বেঠিক শিক্ষারাই মানুষর ঘুমও ন ধরে, বাদ দে। টিঁয়া ফইসা হরচ গরি লাভ পান কি? অথচ স্পেন মুসলমানর রাষ্ট্র আছিল। এই ভারতবর্ষত্তুন ব্রিটিশ বিরোধী আন্দোলন গরিবার লাই আলেম উলামা, হিন্দু মুসলিম বেগ্গুন একতাবদ্ধ অইয়্যে। বালাকোটর প্রান্তরত এখনো পর্যন্ত ইসমাইল শহীদর রক্ত ঝকঝক গরি জ্বলে। দোস্ত, আজিয়া সেই দেশর মানুষর শিক্ষা আঁরার ভিতরে ন আইলে আঁরাত্তু গম ন লাগে। মাঝে মাঝে দেহা যায় ইসলামী মূল্যবোধর শিক্ষা যে হতা কইলে মানুষরত্তু হারাফ লাগে। সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবর হইলে ন মাইন্যাত্তু মাথা হারা অই যাগই। আছে না? ইতারা কি হয়? ইতারা ইন কিল্লা হইবো, তো কি হইতো? হয়তো wonderful, beautiful, thank you, in না হইবো। তো আঁই কইলে অসুবিধা কি? হদিন ওল্ড যুগর ফন্না, ইন অইতো ন। ইনর দ্বারাই হয়তো মানুষ জঙ্গি অয়। মানুষ এখনো ভুলে নাই, ব্রিটিশের শোষণ ভুলে নাই। আমরা এই ব্রিটিশকে খেদানোর জন্য রক্ত দিয়েছি, আমরা এখনো ভুলে যাই নাই। ঠিক কিনা বড় করি হ। আচ্ছা, হওয়া যায়। ইতাত্তুন ব্রিটিশ আঙ্গরে কম কা লাগের, হয়তো ব্রিটিশর টিয়া পয়সা বেশি, ইংরেজি টিংরেজি এক্কানা আধুনিক, এতল্লা গম লাগের দে। এল্লা হয় না ও? আচ্ছা। মুফতি আমিনী রহমতুল্লাহ আলাইহিরে দেইক্যে দে মানুষ আছে না হই ন ফারি। তাইবো। ফান খাইতো। হুজুর উগ্গা মেসাল দিয়ে দে, এইসব মনত আছে, বেক্কুনে শেষ গরি দিয়ে। এক বনে বলে এক শিষ্যর বাড়ির মধ্যে বেড়াইতো গিয়ে। আইবার সময় 10 টিয়া দিয়ে, এত 10 টিয়া মানে এই জমানার 10,000 টিয়া। তো আরেক শিষ্যরে লগ ফাইয়্যে। হদ্দে, তুই এন কেন ফোতা উড়া? ফলনার গেলাম দে, ভাত হাবাইয়্যে, 10 টিয়াও দিয়ে। তোত্তুন হাদিয়া তাদিয়া তো ন দিবি, অন্তত পক্ষে এত ভাত হাবাই ন ফারস। হি কি হইলাম দে ঠোস সাব। অনি না, তেসরে চলন। এহন দঅ তঅ। যা আছে তা আনি ফেলি। আচ্ছা। ঘরত গেইয়্যে। হয় দে অনে তো ঘুম যাইবা না, আঁর ঘরর দরজা তরজা বেশি ভালা ন। অনে জুতা গিন আঁরে দঅন, আঁই চোঁ দিয়ুম। টিয়া 10 দিয়্যে হদুন আঁরে এক্কা জমা দঅন, অনে ঘুমত্তু উঠি লইয়ুম। ইতে যাই বাজার গরি আইন্যে। ওই রাত জোহরত্তুন ভালা গরি হাইয়্যে তো, ঘুমও এক্কা ভালা ধরিয়্যে। রাতি উঠি হদ্দে, "ওঠর, উঠ।" কি? হদ্দে ভাত অইয়্যে দে। উঠি। গোস্ত, মাছ, বেগ্গিন আছে। হদ্দে তোরে হনে হয় ওডা ফুতা বুলি। যে হানা গরি গেছ, মাশাআল্লাহ। ঠাকুর সাব, ইন বেগ্গিন অনর দান। এহন ঠিক আছে, আঁই তোরে আশীর্বাদ গইল্লাম, তুই আরো ডঁর অবি, আরো উন্নতি গরিবি। বেগ্গিন অনর দান। তারফরে জুতা, নিলিবেল্লাই জুতা লাগে দে ঘরো যাইবো অইলে, জুতা, হদ্দে জুতা হডে, হদ্দে আঁই কেন হইতাম ফারি। এহন জুতা যাইতে ন ফারে, বেশি তাহাকিক ওগাইরা নাই। হদ্দে ঘরত যাগই, হদ্দে অনে যাইবান গই 500 টিঁয়া লন। 500 টিঁয়া দিয়ে। হদ্দে তোরে হনে হয় তুই ফতা বুলি। হদ্দে না, ইন বেগ্গিন অনর দান। এহন 5 টিঁয়া ইবা লইয়েরে যেত্তে ফকেটত আত গলাই দিয়ে, 10 টিঁয়া নাই। হদ্দে ইয়ান হডে? হদ্দে আঁই ইন দিয়ে বাজার গরি দেরি। তো আঁরে কেন হবি না? হদ্দে আঁই হই দি না অনর দান বুলি। মাছ অনর দান, গোস্ত অনর দান। দোস্ত রে, আজিও মাঝে মাঝে দেহা যায়, ব্রিটিশত্তুন টিঁয়া আইয়ের, আঁরারে দের, ইনজেকশন মারের, এন্দি ইন there, in হন্নিন হইত ফারনি, যেগিন আঁর বাপ দাদাত্তুন চুরি গরি লইয়েরে হাইয়েরে, উন্নত গরি কি এত্তুন কিছু দিয়ে দে, এখনো পর্যন্ত পুরোটাই উসুল হয় নাই, ঠিক কিনা বড় গরি হঅ। এতল্লা মাইনষে স্লোগান বানাইয়ে, ব্রিটিশর শোষণ, আইয়ুব খানর শাসন, মুজিব ফাক্কুর ভাষণ। ঐতিহাসিক জিনিস, ঐতিহাসিক জিনিস। ইবা আঁরা বাংলাদেশর মানুষ, যে যে দল গরি ইবা গরো। ইবার শাসন, আলহামদুলিল্লাহ। এখান দুনিয়ার বুকত মাঝে বেগ্গিন দেইক্কো দে মানুষ। চাইয়ো, আলহামদুলিল্লাহ হইলে গুস্সা ন অইয়ো। এগিন আঁরা মুসলমানর সংস্কৃতি, নিশানা। এগিন লই অনে নারাজ কেন অইবান? যিতার ভিতর আছে, আঁত্তু লাগে দে ইতাত্তু ইসলামর মূল্যবোধ নাই। ইতার নামে মুসলমান। আল্লাহ পাকে আঁরা বেগ্গুনরে আমল গরিবাল্লাই তৌফিক দান গরক, আমিন। ওয়া মা তৌফিকি ইল্লা বিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আঁল্লাই এক্কা দোয়া গরিবান, মনত হষ্ট ফেলে মাফ গরি দিবান। ছোড মানুষ, বাফর হাতিলে মাইনষে হয় দে, শুধু দোয়াল্লাই যাই আঁই। আর ন গেলে হুজুর তো দেহের ফাল্লা বারবার মোবাইলে দিয়ান। সেই হিসেবে মনত হষ্ট ফেলে মাফ গরি দিবান। উজুত আগিয়ই। এই ভাত হাইয়েরে আইয়ের। 10 মিনিট হদ্দে হুজুর হইবো। ইয়ান অনরা বেগ্গুন মিলি জুলি যারা ন আইয়ন আইয়ন গই, উড়িয়েরে ন যাইয়ন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।